Q. 원진일 씨? Q. 원진영 이 시각 세계였습니다. Q. 원진영 이 시각 세계의 노래인 건 이 시각 세계였습니다. 저 머리 잡으면 얘기죠? 되게 변신합니다. 리허설자랑 조금 다르죠? 저는 반전 매력 있는 사람이에요. 아이씨 쇼케이스 때도 음원이 6시 공개였잖아요. 무대 올라오기 전에 막 음원은 막 음원 들고 막 심리질러 가진 기억이 나고 진입 막 얼마나 했는지 저 이거 너무 좋아. 저 갖고 싶어요 이거. 저 하나 주세요. 저 할게. 저 하나 주세요. 저 뮤비와 이런 걸 봤을 때 그런 걸 찍어둔으로써 정말 제가 나이가 들고 시간이 지나서 이거를 봤을 때 남는 게 있다는 거 자체가 굉장히 좋은 거 같아요. 오늘 메이크업 포인트는 클리프입니다. 눈 위에 저 눈 밑에도 함께 클리프하려고 이렇게 딱 발라주셨어요. 친절한 감자씨였습니다. 친절해 보이지 않으려고요. 빨간색을 골랐습니다. 핑크인가? 네 제가 색깔을 주었어요. 하나 더. 딱 반짝이듯 해. 포인트예요. 포인트. 약간 눈썹 피어싱을 한 대 같은 느낌이 드는 메이크업 포인트는 두 개인 것 같아요. 빨간색과 피어싱을 한 것 같은 반짝이? 그치? 카풀한다. 작곡가님의 피드백. 아워. 아워. 까워. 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 달러. 라우레. 라. 아 틀렸어. 라우롤. 뭐야? 라우레. 라우롤. 라우롤. 진짜 잘하네. 달러. 우리 학성기 같다. 진짜 미치 크다. 진짜 미치. 미치 투니 풀. 아워. 사장 마시고. 걔아워. 라우디 씨 핀. 런가. 잘하. 런가. 아우. 떨려요. 이거 미치고 또 나왔네. 뭘 좋아해줄 거라 믿어요. 1분 가면 돼. 알겠죠. 아니요. 1분 딱 끝. 자 나올까요? 잊지 잊지 모두빛 워우! 가자 안녕 잊지 유나입니다 유나가 앞머리 짜른 게 오늘 공개되거든요 2분 전입니다 2분 전이래요 너무 떨리고요 이제 브이라이브 할 텐데 미쯔한테 무대 보여줬으니까 또 소통 재밌게 하고 싶어요 브이라이브에서 봬요? 아니요 진짜 너무 심장이 뛰어요 결심이 하도록 하겠습니다 촬영중 음악 주세요 시크하게 상냥 우리 커트 이거 바닥에서 안 넣어낸 거 솔직히 저랑 유나 아빠 안 봤나? 우리 연습실에서 들었나요? 시작 왜 이렇게 반지를 했냐? 뭐야? 뭐야? I wanna be so bad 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 저희 오늘 하자 스페이스 정말 맡아주셔서 너무너무 감사합니다 지금까지 인지였습니다 수고하셨습니다 감사합니다 수고하셨습니다 수고하셨습니다 떨어진 목걸이는 주었습니다 미찌 화이팅 미찌 화이팅 안녕 다음 릴레이 댄스를 하러 빨리 변신하고 오겠습니다 미찌 미찌 수고했어 멈쾟 밀키 멈쾟 미찌 맞아 맞아 됐다 네 카메라 조금 예쁘죠? 음악 주세요. 안녕! 저희요. 저녁을 못 먹어서 집에 가서 이태원 클라스 보면서 이 집 닦아 먼저 오늘 이거 기세도는 맛 설렘다 및 라이킹 맛있게 먹어야지 스파이트도 마셔야지 파이터도 마셔야지 기분 최고 나 이 사진 잘 나온 것 같아 가자 이렇게 끝나면 뭘 한다? 악세사리로 악세사리를 푼다 이제 1년 차는 뭐 이제 금방 풀자 두고 바라보는 날이에요 3월 9일 지혜 두 번째 미니 앨범 지니 컴백 쇼케이스를 마쳤습니다 이번 할 건데 항상 지켜보고 있다고 생각하고 열심히 할 테니까요 너무 걱정하지 말고 잇지도 잇지 보면서 힘내셔서 좋은 봄 보내시길 바라요 저희가 정말 애정을 듬뿍듬뿍 담은 앨범이거든요 들으시면서 그걸 느껴주셨으면 좋겠어요 잇지 및지 날자 감사합니다 오늘 이렇게 저희 잇지 및 쇼케이스 무사히 잘 맞췄습니다 정말 이렇게 멋있는 무대와 저희 멋있는 퍼포먼스와 이 멋있는 무대 모든 게 다 정말 완벽했던 날인 것 같은데요 정말 우리 많이 기다렸을 텐데 기다려줘서 너무너무 고맙고 진짜 이번 활동도 미지한테 힘 많이 받고 에너지 많이 받고 해서 아프지 말고 진짜 좋은 모습 많이 보여드리고 싶어요 진짜 우리 같이 아프지 말고 이번 활동도 좋은 추억 많이 쌓으면서 같이 행복하게 활동해요 오늘 미지가 너무너무 좋아할 만한 요소들이 조금 많지 않았어요? 물론 저의 변신도 고마워 미지 미지 항상 고마워요 안녕 sé 거로